어이 젊은이, 활활 타오르는 장작 보니까 엉덩이가 들썩거리지? 오늘 내가 제대로 장작 패기의 참맛을 알려줄 테니까 채널 고정 놓치면 후회할걸. 캬, 이 예술적인 도끼질 좀 보소. 마치 붓으로 그림을 그리는 듯한 완벽한 자세. 이건 바로 열정이지. 내 안에 잠자고 있던 파워. 자, 이제 활활 타오르는 뜨끈뜨끈한 난로 앞에서 얼었던 몸 좀 사르르 녹여볼까? 장작 패기는 단순한 노동이 절대 아니여. 스트레스는 활활 태워버리고 근육은 울퉁불퉁 업그레이드. 추울 땐 역시 뜨거운 불이지. 오늘도 장작 패면서 인생을 화끈하게 활활 태워보자고. 잊지 말고 구독, 좋아요, 알림 설정까지 완료하면 오늘 미션 끝.